안녕하세요. 스마트한 농부 김정석 소장입니다. 여기는 강원도라 바람이 불어서 돌아다니기가 좀 힘들 정도로 그렇게 추웠는데, 그래도 농사를 대비해서 잡목들을 좀 제거를 해야 되는 시기가 다가와서, 보통 농사를 짓다 보면은 햇빛이 되게 중요하잖아요. 식물들은 이제 광합성 작용을 해야 되는데, 농지에 이제 잡목들이 많게 되면 농사를 짓기가 좀 불편하기 때문에 잡목들을 제거하는 작업들을 합니다. 예전에는 이 휘발유를 쓰는 엔진톱들을 많이 썼는데, 요즘은 가볍게 작업을 할 수 있는 전기톱들이 다양하게 출시가 되고 있습니다. 그 중에서 오늘 소개시켜 드릴 제품은 나리온 제품이죠. 제가 나리온 제품 같은 경우에는 예초기도 많이 써보고 영상도 좀 올려드리고 나리온 제품들을 많이 접하게 되는데, 오늘 이제 그 소개시켜 드릴 제품은 42V 무선 체인톱. 나리온 제품 같은 경우에는 제품 자체가 다양하게 이제 라인업으로 돼 있어서 4인치부터 전문가가 쓰는 18인치까지 다양한 제품들이 있는데, 지금 여기 보시는 이렇게 큰 잡목들 같은 경우에는 직경이 굉장히 좀 넓잖아요. 이런 것들을 제거하기 위해서는 아까 말씀드렸던 휘발유를 쓰는 엔진톱을 써야 되는데 불편한 점이 많습니다. 그런데 이 나리온에서 나온 무선 체인톱 같은 경우에는 충전만 하게 되면은 손쉽게 작업을 할 수가 있고, 제품 자체가 고용량 배터리가 장착이 돼 있다 보니까 10cm의 이 잡목들을 한 100개 정도까지 절삭이 좀 가능합니다. 그래서 오늘 이 나리온 42V 무선 체인톱 알아보기 전에 일단 언박싱을 진행을 해 보겠습니다. 나리온 제품의 특징이 여기 나와 있는데, 대용량 배터리를 제가 장착을 했다 그랬잖아요. 42V 4A, 그리고 이 체인 속도가 초당 20m로 회전을 하는 그런 특징을 갖고 있습니다. 그리고 가이드바 길이가 40에서 45cm 정도 되니까 절단 면적이 굉장히 넓다라는 거죠. 그리고 이 모터도 굉장히 중요한데, BLDC 모터가 장착이 돼 있어서 이 열 발생도 상당히 적고 소음도 굉장히 적은 그런 모터를 적용을 했기 때문에 이런 다양한 특징을 갖고 있습니다. 구성품도 함께 살펴보겠습니다. 먼저 이렇게 본체가 있는데 생각보다 가볍습니다. 물론 이제 체인도 설치를 좀 해봐야 되겠지만, 한 손으로 들었을 때도 큰 무리 없이 들 수가 있고요. 또 안에 보면 이 배터리를 충전하는 충전기가 좀 들어가 있고요. 그리고 무선 체인톱에 들어가는 42V 배터리가 하나 들어가 있습니다. 이 나리온의 그 모든 제품들의 특징이 작업할 때 필수적으로 필요한 안전용품이죠. 이렇게 장갑하고 그 다음에 팔토시가 들어가 있습니다. 또 이렇게 설명서가 자세하게 나와 있기 때문에 초보자분들이 어떻게 이제 그 조립을 하고, 그리고 고장 났을 때 이제 어떻게 그 대처를 해야 되는지도 자세하게 나와 있는 설명서가 들어가 있고요. 여기 이제 체인이 들어가 있습니다. 이 체인을 이 가이드바에 설치를 해야 되는데 이것도 알아보겠습니다. 그 톱을 보호하는 커버가 들어가 있고요. 여기에 하나 들어가 있고, 이 나리온에는 이런 구성들이 참 잘 되어 있는 것 같아요. 아까 장갑하고 그 다음에 토시도 들어가 있고, 이제 갖고 다닐 때 안전하게 이제 보호할 수 있는 가방까지 들어가 있습니다. 자, 구성품을 함께 알아봤는데요. 무선 체인톱을 조립을 하기 전에 가이드바를 먼저 꺼내 봐서 체인톱 날을 연결을 해 보겠습니다. 자, 여기 이제 그 체인톱 날을 설치하는 방향이 이렇게 나와 있는데, 체인톱도 함께 뜯어 보겠습니다. 체인톱 날을 바에다 연결을 하실 때는 있는 그대로 이 방향에 연결을 하시면 됩니다. 자, 이렇게 가이드바하고 체인톱 날을 연결을 했는데요. 본체에다 연결을 해 보겠습니다. 자, 이렇게 본체에 보면 가이드바를 풀어주고 그 다음에 체인톱을 연결을 해야 되는데, 요거는 이제 장력을 조절하는 거고, 시계 반대 방향으로 이렇게 돌리다 보면 잘 풀어집니다.
이렇게 중간에 모터 부분이 이제 돌아가는 부분이 있고 고정 핀이 있는데 여기 모터 쪽에 연결을 해주시고 고정 핀에다가 연결을 해주게 되면 이렇게 안전하게 고정이 되는데, 이 상태에서 커버를 씌워 주시면 됩니다. 이렇게 커버를 씌워주고 이제 시계 방향으로 돌려주시면 됩니다. 자, 이렇게 커버를 고정하고 나서 이 아래에 있는 장력 조절기를 조절을 해주셔야 이 체인 톱이 이렇게 흔들리지 않고 고정이 됩니다. 자, 요게 이제 다 고정이 되면, 그리고 나서 요 위에 그 레바를 시계 방향으로 이렇게 돌리게 되면 아주 튼튼하게 이렇게 조립이 된 것을 볼 수가 있습니다. 자, 이렇게 가이드바에 체인톱을 연결하고 본체에 그 장착까지 다 한 뒤에 체인 오일을 넣어줘야 되는데, 이 체인 오일을 넣지 않고 전기톱을 돌리게 되면 소음도 일어날 뿐 아니라 여기 그 전기톱 자체가 마모가 되기 때문에 꼭 오일을 넣어 주셔야 됩니다. 자, 이렇게 오일까지 넣어준 다음에 작업하기 전에 배터리를 장착을 해야 되겠죠. 그리고 이 무선 체인톱 배터리는 나리온에서 나오는 제품들하고 호환이 가능하기 때문에 다양한 제품들하고 같이 쓸 수 있는 그런 장점도 갖고 있습니다. 충전하게 되면 배터리 잔량이 표기가 되어 있는데, 이것도 편리하게 좀 볼 수 있는 기능 중에 하나입니다. 자, 이렇게 배터리를 장착을 하고 그 다음에 잠금 해제 레버를 앞으로 민 다음에 방아쇠를 작동을 시키면 작동이 안 됩니다. 이게 작동이 안 되는 이유가 안전 브레이크라는 게 여기 앞에 있거든요. 이 안전 브레이크를 사용을 할 때는 뒤로 밀고, 그 다음에 잠금 해제 레버를 앞으로 민 다음에 동시에 방아쇠를 작동을 시켜보면, 자, 이렇게 작동이 되는 걸 볼 수가 있습니다. 사용 안 할 때는 무조건 이 안전 브레이크를 앞으로 이렇게 밀어 주셔야 되고요. 다 장착을 하고 작동된 모습을 봤으니까 이제 나무를 잘라 보겠습니다. 요거는 한 15cm 정도 되는 나무인데, 나리온 42V 무선 체인톱이 요거보다 좀 작은 한 10cm 정도 되는 거를 100개 정도를 절단을 할 수가 있습니다. 요 나무도 한번 잘라 보겠습니다. 안전바를 뒤로 내 몸쪽으로 좀 당겨 주시고 잠금 해제하고 그 다음에 레벨을 당겨서 잘라 보겠습니다. 자, 이렇게 굉장히 깔끔하게 잘랐죠. 날씨가 굉장히 춥습니다. 이거 아까 나가서 자를 때 제가 여름 신발을 신고 와서 발이 다 얼었는데요. 오늘 함께 알아본 나리온 42V 무선 체인톱 굉장히 깔끔하게 잘리는 걸 볼 수가 있습니다. 30cm 정도 되는 이 넓이의 나무도 굉장히 깔끔하게 잘렸죠. 솔직히 제가 이 체인톱은 처음 써보는 건데, 처음 써봄에도 불구하고 굉장히 깔끔하게 잘렸습니다.
자, 오늘 이렇게 함께 알아본 나리온 42V 무선 체인톱. 이 무선 체인톱에 관심 있는 분들은 제가 영상 하단에 링크를 남겨드리겠습니다. 그리고 나리온의 그 가장 장점이 각 지역에 판매하는 곳이 있으니까 거기 가서 전체적으로 좀 알아보시고 구매하실 수도 있고요. 이 AS가 정말 잘 되어 있습니다. 또 후기를 보시면 실사용자의 후기, 리뷰들이 평점이 굉장히 높고 실사용자의 내용들도 있으니까 구매하시기 전에 그 내용들도 꼼꼼하게 살펴보시면 구매하시고 사용하시는데 도움이 될 것 같습니다. 저는 오늘 영상은 이걸로 마무리하고 다음에 더 좋은 영상으로 찾아뵙겠습니다. 감사합니다.